శివతాండవ స్తోత్రానికి తెలుగులో అర్థాన్ని తెలుసుకుందాం. రావణుడు ఈ స్తోత్రాన్ని శివుణ్ణి స్తుతిస్తూ రాసి పాడిన శ్లోకం. జటాటవీగలజ్జల ప్రవాహ పావితస్థలే గలేవలంబ్యలంబిత భుజంగతుంగ మాలికాం డమడ్డమడ్డమడ్డమన్నినాదమడ్డమర్వయం చకార చండ తాండవం తనోత్ నః శివ శివం. జటాజూటము నుండి ప్రవహిస్తున్న గంగాజలంతో అభిషేకించబడుతున్న మెడతో మెడలోని సర్పహారము మాలలా వేలాడుచుండగా చేతిలోని డమర్కము డమడమడమయని మోగుచుండగా శివుడు ప్రచండ తాండవమును సాగించెను. ఆ తాండవనర్తకుడైన శివుడు మాకు సకల శుభాలను ప్రసాదించుగాక అని భావము. జటాకట సంభ్రమ భ్రమణ్ణిలింప నిర్జరి విలోల వీచి వల్లరి విరాజమాన మూర్తని ధగ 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 జ్వలల్లలాట పట్ట పావకే కిశోర చంద్రశేఖరే రతి ప్రతిక్షణం మమ. శివుని జడలు నీటిని ఒడిసిపట్టే లోతైన బావిలా ఉండగా అందులో సురగంగా వేగంగా సుడులు తిరుగుచున్నది. అందువలన దానిలో బారులు తీరి ప్రకాశించే తరంగాలతో శివుని శిరస్సు మిరిమిట్లు గొలుపుతూ ఉన్నది. అలాంటి మహాదేవుని యందు నుదిటి భాగమున ధగధగ మెరుస్తూ ఉన్న అగ్నిని, శిరస్సు పైన బాలచంద్రుని ధరించియున్న శివుని పట్ల నాకు గొప్ప శ్రద్ధ కలదు అని భావము. ధరాధరేంద్ర నందిని విలాస బంధు బంధుర స్ఫురద్దిగంత సంతతి ప్రమోదమాన మానసే కృపా కటాక్ష ధోరణి నిరుద్ధ దుర్ధరాపది క్వచిత్ దిగంబ